మనం చిన్ననాటి నుంచే తులసి ఎన్నో ప్రయోజనాలు కలిగి ఉందని వింటూ వచ్చాము. నానమ్మ, అమ్మమ్మ లేదా అమ్మ అందరికీ తులసి మీద పూర్తి నమ్మకం ఉండేది. కానీ ఎందుకని మీకు తెలుసా? ఎందుకంటే తులసిలో సహజమైన యాంటీబాక్టీరియల్, యాంటీవైరల్ లక్షణాలు ఉన్నాయి. అవి బ్యాక్టీరియాను లక్ష్యంగా చేసుకుని వైరస్లతో పోరాడి మనల్ని ఆరోగ్యంగా ఉంచుతాయి. జలుబు, దగ్గు వంటి వ్యాధుల నుండి మనల్ని దూరంగా ఉంచుతాయి. తులసిని క్రమం తప్పకుండా తీసుకోవడం వల్ల జీర్ణశక్తి మెరుగుపడుతుంది. శ్వాసకోశ వ్యవస్థ కూడా ఆరోగ్యంగా ఉంటుంది. ఇలాంటి తులసి శక్తితోనే తయారైంది అమృత్ తులసి కఫ్ సిరప్. ఇది దగ్గు నుంచి ఉపశమనం ఇవ్వడమే కాదు, గొంతులో చేరిన కఫాన్ని కూడా సమర్థవంతంగా తొలగిస్తుంది. ఇందులో ఎలాంటి హానికార రసాయనాలు లేవు. కేవలం స్వచ్ఛమైన ఆయుర్వేద పదార్థాలు. అన్ని వయసుల వారికి సురక్షితంగా ఉంటుంది. అయితే ఇక ఆలస్యం ఎందుకు? ఈ రోజే ప్రయత్నించండి అమృత్ తులసి కఫ్ సిరప్. అవైలబుల్ at the medical stores near you. Also on Amazon, Flipkart and Blinkit.